บอกแก่บ่าวแก้วคนใจ๋ ว่าหื้อเร่งฟันฝ่ายสะใส้ อย่าเข้าไปใก้ยักขินี เร่งเดี๋ยวนี้ ไปตางหน้าบ่หยุดอยู่ถ้ารอหน ยามนั้นบ่าวสามคนแห่งเจ้าใจ๋ตก เข้าอำนาจตัณหาสัตว์ สายต๋าเหี้ยมผ่องามแต๊หนอ ยักขินีเป๋นร่างนารี ผิวผ่องกิ้วก่อนก้องต๋ามัน ลืมกำ ลืมกำมณีจันทร์เจ้าว่า เอิ้นบอกเจ้าฟ้าองค์จาย ข้าเจ็บต๊องละลาย แต่เล่าเจิญพระเป๋นเจ้าไปอ่อน ขอยั้งนอนพักผ่อน หื้อหายเจ็บก่อนจักตวยไปแล้วทะลี เจ็บใจ๋เหลือปวดกิ้วแป๋งหน้านิ้ว ค่ำควรค้างนอนอยู่ริมตางตี้นั้น ผู้นึ่งก็อ้างว่าเจ็บหัวปวดไปทั่วตั๋ว ล่อนอ่าวขอยั้งเสียก่อนหื้อหาย คนนึ่งว่าเป๋นไข้หลายพยาธิใหญ่ ลมแล่นไล่ตันแตงใน เจิญพระองค์ไปก่อนหน้าหมู่ ตูข้าจักตวยหลังไป จักได้ฟัง เจ้าได้ฟังกำเขากล่าว ก็เข้าใจ๋ผ่าวตันตีว่า อำนาจยักขินีเข็นขมใค่เล่นบ่มกามคุณ ต๋ามบาปต๋ามบุญเขาสร้าง บ่จ่างอ้างจักจาด เขานึกว่าเตวดางามแง่มานั่งเฝ้าแก่ศาลา ยักษ์หันเข้ามาสามผู้ ก็เจิญเข้าสู่ภายใน หื้ออิ่มใจ๋มักใค่ได้ นางยักษ์ใหญ่ผ่อย้อนต๋าม อิ่มโดยปัญจกามตังห้า แล้วก็ฆ่าเขาสามจาย หื้อเสี้ยงจีวิตนาต๋าย ขาดแห้งแล้วก็หักแข้งหักขากิ๋น เป๋นภักษาเลี้ยงไส้ นางยักษ์ใหญ่ยังบ่ปอ มันกึ๊ดว่ายังเหลือแถมห้า มันก็เลาะลัดหน้ารอหา เนรมิตศาลาหลังใหญ่ ไว้ตี้ใก้หนตางใหญ่กว่าปางก่อนกี้ อุดมเต๋มตี้จุอัน อันเนรมิตตั๋วมันเป๋นสาวน้อยงาม จื้นจ้อยโสภิตางามกว่าเก่า มานางกว่าเก่านั้นนา ห้าเต้ายืนอยู่เฝ้าศาลา ขับเสียงหวาน แอ่นฟ้อนแอ่วองอ่อน ปานเฮาเป๋นตี้ละเมา เอาใจ๋มากตุ๊กติสะ ภาคเรื่องเรืองงาม พระจอมเมืองกับจายบ่าว ผดหลอดดาวศาลา บ่าวผู้นึ่งนาหันแล้ว ก็จมจื้นแผ้วเหลือใจ๋ ตกอยู่ในบ่วงบาป คืออำนาจกามคุณ บ่อาจจักหุนอยู่ได้ ร้อนลำไห้ปานไฟ แล้วยังเข้าใจ๋ว่าสามเปื้อนจัก ดันดาวเถื่อนตวยมา ก็กึ๊ดอุบาย หมายบอกจุ่งกล่าวหลอกมณีจันทร์ว่าเป๋นลมดันอันใหญ่ขึ้นยัดสอดไหลยัดสองขา ขอยั้งหื้อลม เฮาลาเสียก่อนจักก้อยสอนต๋ามไป เจ้าบ่ใค่กำใด บอกกล่าวบ่าวสิบ ปาสีบ่าวไต่เตียวจรแล้วเจ้า ก็สอนตังสี่ว่าดูกะลา เฮาปากั๋นมามีเก้า บัดนี้เหลือเฮาห้าคน ตวยกั๋นเต้าตี้หั้น นี้เล่าหมู่สูเจ้าตังหลาย อย่าเอาอย่างจายสี่คน ง่าวใบ้ง่าวง่าวตกอยู่ในอำนาจแห่งตัณหาต้องเถิงมรณาหมดเสี้ยง เป๋นอาหารเลี้ยงยักขินี เตือนสติดีดังเก่า นี้เล่าก็เร่งไต่เต้าเตียวตัน เมื่อเจ้ามณีจันทร์นาได้กล่าวแล้วกับบ่าว ก็ปากั๋นเดินดันดาวดงนา ป๊นวิสัยต๋าแล้วเล่าจายผู้นั้น ก็เข้าสู่ศาลานางยักษ์จ๋าอ่อนอ้อยเหมือนดังสาวน้อยบ่เกยจาย สาลิดเอียงอ้ายก้มหน้าดุจดังว่าบ่ยอมใฝ่จายคนนั้น ได้ใจ๋ไหลกอดเกี่ยวสุมสอดเลี้ยวปัวปันด้วยก๋ามราคะ อันร้อนลุ่มเจยใจ๋จุ่มเหลือหลาย ยักษ์ฝีพายก๋ายเปตนา เหลียวเล็งข้าจายนั้นกิ๋น จายผู้นั้นเล่ายังบ่อิ่มตึกเต้าเปียงปอ ก็ห่อไปรอดตังนา เนรมิตศาลา ไหลงามเหลือใจ๋น่าอยู่ ของกิ๋นกู้อันมีจอมธานีนมเนา เตียวไต่เต้ามาจับใส่ ได้ยินเสียง ได้ยินเสียงขับเสียงจ้อยหวานหวานจ้อยๆ ม่วนวอนหูเจ้าก็บ่เอ็นดู บ่ผ่อห้วยนาหล่อสักอัน เล็งฟันไฟ เตียวไต่ว่านางยักษ์ใหญ่กึ๊ดว่าหมดแล้ววิสัย บ่จักยาจะได้ แก่เจ้ามณีจันทร์แล้วมันก็ปอกเต้าคืนดล สวนว่าหน่อเต้าหน่อ สวนว่าพระองค์หน่อเต้า ก็ปาบ่าวสี่คนไปหนตางไก๋ยาวยาก เป๋นตี้ลำบากเหลือแลน แลดจ้างเสือป่าใหม่ ป่าใหญ่แอ่วสอดล่าหากิ๋น ไต่ต๋ามดินเนื้อลายเตียว ต้องฝ้ายไปมาเคือวันหน้า น้ำในมวลแมกไม้ไพนา มืดมัวต๋าหมอกกุม มัวสะลุ่มตั๋วไปวัน มณีจันทร์กับบ่าวลัดป่าด้าวเดินจร ค่ำในนอนตี้หั้น 2 เดือนนั้นล่วงเลยไป ก็เข้าในแว่นแคว้นแดนดง ผืนภาคแผ่นเมืองกาสี เป๋นราชธานีเมืองใหญ่จ๋ำเริญไขว่ สถานเขาก็เอา ดูผ่อป่าอาหารนักล้ำ มีต้าน้ำเปียงลาบเลียงงาม นี่กลมกามเขตขอกแบ้ว แผวบ้านนอกจ๋ำเริญ เป๋นตี้สักเสริญอวดอู้มีสาระ อยู่ต๋ามมังคาเปื้อคนไปมายังจอด เจ้ามณีจันทร์ลอดเมืองกาสี หันศาลาดีอยู่หัวกาด ติดประตู๋ราชเวียงใจ๋ ก็เข้าไปอาศัยอยู่หั้น ยังจอดมั่นคราวนาน เจ้ากึ๊ดเถิงก๋านจักเลี้ยงต๊อง จักหากิ๋นด้วยล่องรายได้ เจ้าเป๋นผู้มีวิสัยฉลาด สามารถหยิบสอยไม้เป๋นลวงรายได้ก็ได้ ป้อจาป้อขายเลี้ยงไส้เป๋นวัน เจ้ามณีจันทร์ แซวซ้อย แซวร้อยสัน สนสอดร้อยสอยไม้ไผ่คนใด ได้หันฝีมือหน่อไท้โปธัน ก็อัศจรรย์จันทร์หลายหลาก คนเป๋นอันมากเปิงปอปากั๋นมา ขออาหนอดปากั๋นมา ขอหน่อไท้ปักใส่สร้อยสายไหม ต๋ามดังใจ๋ใฝ่อ้าง ได้กระจ่างเลี้ยงต๋นตั๋วกับบ่าวสี่คน กู้กู้เผ่า ตั้งแต่นั้นเจ้ามณีจันทร์ก็เป๋นตี้ฮู้จักแก่คนไปใคว่ในเมืองใหญ่กาสี กาละนั้นยังมีแม่ญิงสองผู้เขาเป๋นกู้สหายกั๋นมา จื้อว่านางเกสีและจันตาว่าอั้น มีวันนึ่งนั้นไส้นางตังสองแอ่วน้ำนองไปหันใส่ยังตอนไม้ ยังตอนไม้ไหลลอยมา นางจันตาว่าจักเอาตอนไม้ นางเกสีกาไว้ว่าอันใดมีในตอนไม้นั้น สิ่งอันใดก็เป๋นของมันแล้วก็จ้วยกั๋น ดึงเอาตอนไม้เข้ามาใก้ยังต๋น ก๋ายเป๋นคนจายผู้นึ่งเล่า ก๋ำลังหนุ่มเนาแล้วนาม รูปโสมงามสะอาด สองนางราชจึงเอากั๋นเป๋นผัว เขาก็อยู่ใจ๋ใจ๋ นางจันตาลูก นางจันตากุลางได้เป๋นสามี นางเกสีว่าบ่ได้ มึงว่าจักเอาตอนไม้เมื่อกำหัวตี้ ส่วนว่ากูนี่นา ได้กล่าวไว้ว่าสิ่งใดมีในขอนไม้ กูลางได้เป๋นสามิกา เขาก็ปากั๋นมาด่ากั๋นอยู่ใจ๋ใจ๋ นางเกสีกึ๊ดได้ว่าคนจายยังป่วยก๋ายบ่มีเสื้อผ้า มันก็ฝันปอกหน้าคืนเกหา เปื้อเอาเสื้อผ้ามาหื้อห่อนุ่งจายนั้นหนอ จายนั้นหนอ โดยปันนางจันตา หันดังอั้นว่าบ่มีใผเกิดกั้งขัดขวางตั๋วแห่งนาง ก็เข้าไปกอดสุบสวดสอด ด้วยตัณหาเสพกามากับจายนั้น ตัดตี้หั้นหนอ ปอดีนางเกสี ปิ๊กมาหันใส่บ่อ ก็เกิดโกธะไหม้ปานไฟ ผิดเถียงกั๋นในตี้นั้น เสียงดังสนั่นหวั่นไหว บ่มีคนใดได้ตัดแต่งยังเรื่องแห่งสองนาง หื้อจาหื้อปากั๋นตกลงกั๋นบ่ได้ ก็ร้องร่ำไห้ได้กั๋นไปมาแล้วก็เข้า ไปสู่ยังตี้อยู่เจ้า มณีจันทร์ผู้มีพญาปัญญาอันสลาดนักหนา ย่อมือไหว้ถ้าเล่าจายังเรื่องนี้มาแต่เก๊า หื้อแก่เจ้ามณีจันทร์เจ้าก็ใค่ปัน ตกแต่งเป๋นตี้แจ้งประจักษ์ใจ๋ จึงกล่าวไว้ว่า ตัดสินไปแล้วเล่าสองเขือเจ้า จุ่งเอากำจ๋าตัดสองข้า ก็ฮับกำเป๋นสัจจะ แต่เฮาบ่สังกาอันตี้เล่ามาถูกต้อง เมื่อเจ้าตัดล่องความมีข้า จัดเจื้อโดยดีบ่ปลิ้นแผ่ เจ้าได้ฮู้แน่ต๋ามปัญหา ก็กล่าวต๋ามนางจันตา ตี้ได้ว่าไว้ว่าจักเอาต้นไม้กล่าว ใค่จาเหตุใดป้อยบ่เอาเล่านางเกสี เต้าว่าวัตถุได้มีอยู่ในต้นไม้ สิ่งอันนั้นจักเอากับนางเขาดังนี้ เฮาจักจี้ เฮาจักจี้จุ่งฟัง เมื่อนางเกสีไปเอาเสื้อเอาผ้านางจันตา ป้อยถูกเนื้อตั๋วจายก่อน ตี้นางเกสีมุงไว้ เหตุนางจันตา ควรได้เป๋นสามี ส่วนว่านางเกสีได้เป๋นแม่ เพราะว่าได้หาเสื้อผ้าห่อหุ้มก๋ายสองสหายนั้นนา ฟังพระเจียงจะตัดสินเขาก็ยินดี แต่เฮาบ่เหลือเจ้ากำจี้สักอัน คืนเป๋นสหายกั๋นดังเก่า เอากำเจ้าแก้ปัญหาจอบนักหนา ถูกต้องก็ลือไปตั๋วห้องกาสี ต่างก็อู้ว่าดีอวดอู้ จมจื้นสู้ในพญาปัญญา แม่นว่าเตวบุตรเตวดาฟากฟ้า ในแหล่งราธรณี ต่างก็ยินดีจมจื้นสาธุขึ้น ซึ่งพรหมโลกโลกาฝ่าย ฝ่ายบุปผาดวงดอก ข้าวตอกดอกไม้ปู๋จานั้นแลนา ต่อมา เรื่องต่างๆ นานาก็เถิงลือเล่าเถิงพญาเจ้ากาสี เจ้าก็จื้นดี ว่าเสียงเล่าจะอ้างแห่งเขา หน่อเต้าบุญลือพญาตี้นั้นก็ปากั๋น ถามยังเสนาผู้ใหญ่ว่าเสียงลือใคว่ตั๋วติสาปรากฏมาแก่หูข้า มีแต่ว่าสันใดก็หื้อเสนาในอามาตย์ไปเจิญเจ้านั้นมา อย่าจ๊าเฮาใค่หันหน้าผู้มีพญาปัญญา ยามนั้นเสนาอันใหญ่ก็รีบเซาะไซ้จวนกั๋นไปหาเจ้ามณีจันทร์หัวกาด บอกว่าพระเจ้าราชกาสีมีใจ๋ยินดีกับเจ้า บัดนี้เล่าใจ๊เฮามาเปื้อนำเจ้า ได้ไก๋กล้าเตียวไต่เข้าราชวังใหญ่ โดยปันเจ้ามณีจันทร์ ได้ฟังแล้วใจ๋บอกกะใจ๋ ด้วยใจ๋กล้าบ่กั๋วข้ามก็ต๋าม มวลหมู่เสนาราชอามาตย์ต่างๆ เข้าไปสู่วัง ไปปะปบใส่ยังพระเจ้ากาสี ต้านก็หันว่าพระเจ้าหน่อฟ้านี้เป๋นผู้มีบุญญาปารมีอันใหญ่แถมบ่ปอ เป๋นผู้มีผญาปัญญา ลือชาผากฏไป ตั๋วตุ๊กหนตุ๊กตี้พรหมวิหารตังสี่ตี้ได้ปฏิบัติมา เป๋นตี้ลือชาเป๋นกรรมฐาน กับต๋นตั๋วก็ได้ ก็ย่อมได้ผลอันมากแลนา เหมือนนั้นพญากาสีก็โสมนัสจื้นเกสรี แล้วดังอั้นก็หื้อเจ้ามณีจันทร์หนุ่มเนากุมารมียศถาบรรดาศักดิ์ต๋ำแหน่งฮับพระราชทาน เป๋นยศใหญ่เป๋นพญากั๋ว เป๋นยศใหญ่เสนา ในกู้ปารมี จ้วยแก้ปัญหา หยิบสอยต่างๆ นานา ส่วนว่าพญากาสีตันเต้า ก็ได้จื้นเจ้าโสมนัสสา ก็ประทานรางวัลนัด ก็ประทานรางวัลแก่เจ้ามณีจันทร์เป๋นอันมากอันนา ตลอดเถิงตังพยนต์ หื้อเป๋นปัณฑิตภาวนามหาคณี ขอมอบสนองคุณ ขอมอบยอคุณแก่เจ้ามณีจันตาแด่เต๊อะตี้นั้น เจ้าหน่อมณีจันตาก็ฮับราชโองการแห่งพระเจ้ากาสี พระเจ้ากาสีราชบุรีก็ได้ปรากฏจดเจื้อนได้เป๋นเสนาอามาตย์นะ เสนาอามาตย์ตวยต๋นได้ปกครองแผ่นดินตี้หั้นนามเต้านั้น ก็ปรากฏลือชาแก่หมู่คนตังหลายแลนะ ตั้งแต่นั้นแลนา นับแต่นั้นไป อัฏฐา ในกาละนั้นยังมีพญาต๋นนึ่งจื้อว่าพระจอมเหง้า พระจอมเหง้าเมืองป่าสินปกครองแผ่นดินแห่งนั้นนามเต้านั้นจื้อโสมราชานางปัญญาวัยยา อนงนาคเป๋นอัครราชมเหสี มีธิดานารีลูกเต้า ได้เจ็ดคนเจ็ดนาง นกนาคนางกราชเมืองขวาง เต้าอาราชโยธา อามาตย์หลวงหลายวนนิกายวงแวด นับได้ 18 อัคโคเพณีอันสหัตถี มีตังจ๊างตังม้ากำลังกาแก่ชะกันมากกว่านั้นปันนึ่ง ละลื่นสู้สู่สงครามรบตังหลาย ลามจอดลากด้วยกำลังม้าอัสดรเสนานิกร น้อยใหญ่วงแวดไว้จอมราชามาเถิงในกาละปางเมื่อนั้นนะ พระเหง้าเจ้าลือจาก็มา กึ๊ดเถิงหาลูกเต้านางธิดาเจ้าตังเจ็ดว่าเถิงกาละปางนี้กูเผา โบราณกำลูกเต้ายังบ่มา จึงได้ปึกษาไวยา อนงนาคเป๋นอัครราชมเหสี นางราชเตวีก็ไหว้ ว่าข้าแต่พระบอดไท้จอมควร ข้าบ่จ้างใค่ปันบ่กล่าว พระบาทเต้าจุ่งพิจารณาถามหมอโหรา ผู้จบเพศอาจจักฮู้เหตุเป๋นไป เต้าฟังเตวีบอกไว้ ก็ใจ้คนไปมา ยังหมอโหราผู้รอบฮู้ ก็เข้ามาสู่วังใน เต้าก็ถามหมอโหราใหญ่ว่า บัดนี้เฮาใค่ฮู้ยังโปกขรณะกู่ปฏิดาเจ็ดคนนั้นนา อันใหญ่ขึ้นมาผู้ใดจักได้มีสามิกาเป๋นคนใด อันจาเนื้อกู้ใผจักได้สืบ เจื้อวงศาปกครองนักกะลา ไปปายหน้าประก๋านนึ่ง ลูกข้าเจ็ดนางใผจักอายุยืนยาว หรือว่าอายุสั้น เหล่านี้ใค่ฮู้ใค่หัน ต๋ามจุก ต๋ามจุงปันใค่บอกหื้อฮู้ แถลงรายละดี มาโหฟังวจี ก่อน ฟังวจีก่อนจักกล่าวต๋ำนาย ขอหันนางตังหลายเจ็ดถ้วนคณะล้วนเป๋นสันใด จึงจักจะใค่บอกไว้ ไว้พระเงาไทย สมราชาก็มีวันนั้นแลนา มณีจันตะกุมารจะนาปะตังนินทิตัง ขีญาอันกล่าวยังมณีจันตะกุมาร ไขแสงผูกถ้วนสอง อันนักปราชญ์ยองจก อันนักปราชญ์จองยกไว้ปาง เมื่อหมอใหญ่จักต๋ำนาย ก็บ่ละมวลกั๋น เต้านี้แลนา ก็ได้บังคมมาสมนาเล็ดเส้น ขออภัยศรัทธาญาติโยมตวยเน่อ พอดีอาตมาภาพเป๋นหวัด เป๋นหวัดอากาศฮ้อน ก็เลยเป๋นหวัดเป๋นไอหน่อยนิดหน่อย ศรัทธาญาติโยมต้านสาธุชนตังหลาย มณีจันตะกุมารไขแสงผูกถ้วนสองเนาะ ก็เล่าเถิงว่า เออ เมื่อครั้งก่อน เจ้ามณีจันตะไขแสงเนี่ย บอกว่าจะเลือกภรรยาของตั๋วเก่า เซาะเลือกทั่วเมืองปาราณสี หาตี้ไหนมา ตี้ไหนมีก็บ่ใจ้ บ่เปิงอกบ่บงใจ๋ บอกว่านางตังหลายในเมืองปาราณสีนี่ ยังบ่มีบุญ ยังบ่เปิงกวนเปิงกู้ ตี้จะมานั่งเตียมข้างเฮาได้ ก็เลยขอกับเจ้าแม่กองแสง ออกจากเมืองปาราณสี เพื่อไปเซาะหาภรรยาของตั๋วเก่า ก็เดินเข้าสู่ป่าไม้ดงดอน ไปปบไสยักษ์ ไปปบไสยักษ์ตั๋วใหญ่ ไปปบไสยักษ์ตั๋วใหญ่ หลายต๋นหลายตั๋ว ปะไสยักษ์ตั๋วใหญ่หลายต๋นหลายตั๋ว ยักษ์ก็มาจุมาลู่ มาจุมากิ๋นเอาคนข้าใจ๊ของเจ้ามณีจันตะกุมารไป จากมาตวยกั๋นเก้าคน โดนกิ๋นไปสี่ เหลือห้าคน เจ้ามณีก็ปาข้าใจ๊ตี้เหลือแหมสี่คน บวกกับตั๋วเก่าเป๋นห้าคน เดินเข้าสู่บ้านสู่เมือง จ๋นไปปะเมืองกาสี เมืองกาสีก็ไปจ้วยแก้ปัญหา ไปจ้วยแก้ปัญหาต่างๆ นานา ไปจ้วยแก้ปัญหาต่างๆ นานาของเมืองกาสี อันได้แก่ ปัญหาของนางเปื้อนกั๋นผิดเถียงกั๋น คือนางกาสี นางจันตากับนางเกสี ผิดใจ๋กั๋นด้วยเหตุว่าไปแอ่วเล่นหนองน้ำ ไปจักเอาขอนไม้มา นางจันตาว่าขอนไม้นี่เฮาใค่ได้ เอาขอนไม้นึ่ง นางเกสีบอกว่า ของตี้มีอยู่ในขอนไม้น่ะเฮาจะเอา ทีแรกนางก็อาจจะกึ๊ดว่ามีปูมีป๋า บ่ากองจักขอนไม้เข้ามาปบ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ขอนไม้กลับเกิดเป๋นคน เป๋นผู้จายรูปเล่างาม นางตังสองก็ใค่ได้ ลู่กั๋นไปลู่กั๋นมา ลู่กั๋นไปลู่กั๋นมา สุดท้าย นางเกสี หวังดีไปเซาะเสื้อเซาะผ้าหื้อผู้จายนุ่ง นางจันตาหากว่านางเกสีบ่อยู่ ก็เลยรวบรัดเอาด้วยกามคุณไปเหีย ก็เลยได้ผู้จายตี้เกิดจากต้นไม้มาเป๋นสามี นางเกสีผิดอกผิดใจ๋นางจันตา เดียดผิดเถียงกั๋น จะแตกจากม้างจากความเป๋นเปื้อนฮักกั๋น ก็เลยบ่ฮู้จะแก้ปัญหาใด คนใดมาหันก็ โอ้ อิดอกอิดใจ๋ อิดอกอิดใจ๋ก็เลยได้ยินข่าวคราวจื้อเสียงของเจ้ามณีจันตะตี้อยู่หัวกาด ว่าเปิ้นนี่เก่ง เป๋นผู้มีสติปัญญาฉลาดหลักแหลม ก็เลยไปขอหื้อเจ้ามณีจันตะมาจ้วย เจ้ามณีจันตะก็เลยมาจ้วย โอ้ มาจ้วยกึ๊ดว่า เออ เฮาจะตัดสินหื้อเน่อ แต่ว่าถ้าเฮาตัดสินหื้อแล้ว นางทั้งสองต้องเจื้อในสิ่งตี้เฮาตัดสิน เพราะสิ่งตี้เฮาตัดสินเนี่ย เป๋นสิ่งตี้ถูกต้องแล้ว เป๋นสิ่งตี้ถูกต้องดีงาม เจ้ามณีจันตะก็เลยตัดสินว่า นางจันตาเอ่ยปากก่อนว่าอยากจะได้ขอนไม้มาเป๋นของตั๋วเก่า ใค่ได้ขอนไม้ ทำไมนางจะว่าได้ขอนไม้ล่ะ ส่วนว่านางเกสีเนี่ยบอกว่าจะเอาของตี้อยู่ในขอนไม้นั้นมาเป๋นของตั๋วเก่าเช่นเดียวกั๋น แต่ว่านางเกสีเนี่ยปิ๊กไปบ้านก่อน ปิ๊กไปบ้านไปเอาเสื้อเอาผ้า แต่ว่านางจันตาเนี่ยไปถูกเนื้อต้องตั๋วกับชายผู้นั้นก่อน แล้วก็ได้เสพสมกั๋นก่อน นางจันตาเลยมีสิทธิ์ตี้ได้เป๋นภรรยาของผู้ชายคนนั้น ส่วนว่านางเกสีด้วยความหวังดีไปเซาะเสื้อเซาะผ้ามาหื้อนุ่ง นางเกสีก็เลยจะได้ศักดิ์เป๋นแม่ของชายผู้นั้น เมื่อเจ้ามณีจันตะได้ตัดสินปุ๊บ นางทั้งสองก็พออกพอใจ๋ เอ้า ก็เอาเหมือนกับเจ้ามณีจันตะว่าเต๊อะ นางทั้งสองก็จากผิดเถียงกั๋นก็กลับมาดีกั๋นอย่างเก่า เรื่องนี้ก็เล่าความดังไปเถิงยังเจ้าเมืองกาสี ได้ยินทุกคนอวดอ้าง มาจากทั่วทุกสารทิศในเมืองกาสีว่า โอ้ จายคนนี้เก่ง สามารถแก้ปัญหาจ้วยเหลือคนนั้นคนนี้ได้เนี่ย ศรัทธาญาติโยมตังหลาย พระเจ้ากาสีก็เลยบอกเสนาอามาตย์ไปฮ้องต๋นตั๋วชายผู้นี้มาแล้ว บ่ากองไปฮ้องต๋นตั๋วของชายผู้นี้มาปุ๊บ ก็เห็นในต๋นตั๋วของชายผู้นี้ว่า โอ้ ชายผู้นี้มีก๋านประพฤติปฏิบัติดี ประพฤติปฏิบัติชอบ ทำตั๋วอันอยู่ในคำนองคองธรรม ในหลักของพรหมวิหารสี่ ในหลักของพรหมวิหารสี่ อันได้แก่อะหยังพ่อง อันได้แก่เมตตา กรุณา มุทิตา อุเบกขา โอ้ เป๋นบุคคลตี้ควรสรรเสริญยิ่ง เป๋นคนตี้ยกยอยิ่ง เป๋นคนตี้สามารถจะเอามาเป๋นตั๋วจ้วยในก๋านแก้ปัญหาของราชกิจราชก๋านของเฮาได้ ก็จึงแต่งตั้งเจ้ามณีจันตะกุมาร ขึ้นเป๋นเสนาอามาตย์แหมต๋นนึ่ง เป๋นเสนาอามาตย์ตี้จ้วยแก้ปัญหากับบ้านกับเมือง ปัญหาตี้กึ๊ดบ่ออกบอกบ่ถูก ต้องหื้อเจ้ามณีจันตะกุมารจ้วยแก้ปัญหานั้น นี่แหละศรัทธาญาติโยมต้านสาธุชนตังหลาย เจ้าเมืองก็เลยตั้งเจ้ามณีจันตะกุมารเป๋นเสนาอยู่ยังเมืองกาสี ถัดจากเมืองกาสีนั้นไปปุ๊บ มีเมืองเมืองนึ่ง มีเมืองเมืองนึ่งใหญ่เหมือนกั๋น เมืองเมืองนึ่งใหญ่เหมือนกั๋น เมืองนี้จื้อว่าเมืองปาสิน กาสี ถัดจากเมืองกาสีไปก็เป๋นเมืองปาสิน เมืองปาสินนี่ก็มีพระเจ้าเมืองว่าโสมะราชา เป๋นผู้ปกครองเมือง พระเจ้าเมืองนี่มีลูกทั้งหมดทั้งมวล มีลูกทั้งหมดทั้งมวลอยู่เจ็ดนาง แต่ปรากฏว่าลูกทั้งเจ็ดนางเป๋นธิดาหมด ศรัทธาญาติโยมต้านสาธุชนตังหลาย เป๋นธิดาเหียหมดเหียเสี้ยง ดังนั้น เจ้าเมืองเลยว่า เออ เยียะจาใด เฮาอยากฮู้ว่าลูกของเฮาทั้งเจ็ดคนเนี่ย ใผจะได้แต่งงานก่อน และใผจะได้สามีเป๋นใผตี้ไหนตางใด และใผจะได้ปกบ้านปองเมืองของเฮา ธรรมเรื่องนี้ เรื่องเจ้ามณีจันตะกุมาร ก็ได้จบลง นี่แหละศรัทธาญาติโยมต้านสาธุชนตังหลาย ในค่ำคืนนี้อาตมาภาพก็ได้ชี้แจงแถลงไข ได้เตสนาธรรมแบบพื้นบ้านล้านนาก็ดี แต่อาจจะบ่ม่วน บ่หวาน บ่ยองใย ด้วยเหตุอาตมาบ่ค่อยสบาย เป๋นหวัดเนาะ ศรัทธาญาติโยมตังหลายเนาะ และก็ได้สรุปเรื่องเจ้ามณีจันตะกุมารไขแสง หื้อศรัทธาญาติโยมได้ฟังในค่ำคืนนี้ อาตมาก็กั๋วว่าเวลาจะหมดไป จะหมดไป จะล่วงเลยไป อาตมาภาพก็ขอ อวยพรหื้อศรัทธาญาติโยมตังหลาย ตี้ได้ฮับชมฮับฟังตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ของสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่นี้ ตี้ได้ดำเนินรายก๋านนี้ก็ดี ก็ขอหื้อศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ตี้ได้ชมก็ดี ได้ฟังก็ดี จงได้เข้าหลับเข้านอนอย่างมีความสุขความเจริญ กึ๊ดหวังสิ่งนึ่งสิ่งใด ก็ขอหื้อสมปรารถนาทุกสิ่งทุกประก๋านเทอญ อาตมาก็ขอเจริญพรแก่ศรัทธาทุกคนทุกท่านมา ณ ที่นี้ ขอเจริญพร